అందరికీ మరణాత. అందరూ బాగున్నారండి అమ్మ. జనవరి 11, 2022 నేటి మంగళవార దినము కొరకే ఏర్పాటు చేయబడిన దేవుని వాక్య వాగ్దానమును ధ్యానము చేద్దామండి. గ్రంథము 54వ అధ్యాయము 10వ వచనమండమ్మ. నా కృప నిన్ను విడిచిపోదు. దేవుని స్తోత్రం. ప్రభు నేటి మంగళవార వాగ్దానముగా నా కృప నిన్ను విడిచిపోదు. ఏ లోకములో మనము జీవించుచున్న బ్రతుకుచున్న మనకు కావలసిన కృప దేవుని కృప. ఏ లోకములో ఉండే వారి కృప, లేక ఈ లోకములో మనము పొందుకునేటువంటి కృప అది అశాశ్వతము. కానీ దేవుని ద్వారా మనము పొందగలిగితే దేవుని కృప మాత్రము శాశ్వతము. కనుక ఈ లోకస్తుల యొక్క కృపను గురించి కాకుండా ఆయన కృప కొరకు పోరాడగలిగి కృప దేవుని భాగ్యము దేవుడు మనకిచ్చును గాక. ఆమేన్. ప్రార్థన. సకల ఆశీర్వాదములకు కారణభూతుడైన దేవా, నేటి వాక్య వాగ్దానమును మా జీవితంలో నెరవేర్పును దయచేయమని యేసునామమున వేడుకొనుచున్న పరమ తండ్రి. ఆమేన్. అందరికీ మరణాత.